오늘은 기침과 가래의 원인, 증상, 예방법과 함께 건강에 도움이 되는 식재료 중심으로 정리해드리겠습니다. 기침과 가래 때문에 불편하신 분들 많으시죠? 오늘 영상에서는 기침과 가래가 왜 생기는지, 어떤 증상이 위험한지, 일상에서 어떻게 예방하고 관리할지, 그리고 특히 식생활 관점에서 도움되는 식재료와 간단한 섭취법까지 자세히 알려드리겠습니다. 먼저 기침과 가래의 기본을 짚어볼게요. 기침은 호흡기에 이물질이나 분비물이 있을 때 이를 제거하려는 반사작용입니다. 가래는 기도의 점액 분비물로 염증이나 감염, 알레르기, 흡연 등으로 인해 양과 성상이 달라집니다. 기침과 가래는 단순 감기부터 폐렴, 결핵, 천식, 만성폐쇄성폐 질환 같은 심각한 질환의 신호일 수 있으니 증상을 정확히 파악하는 것이 중요합니다. 다음은 주요 원인들입니다. 첫째, 감염성 원인입니다. 바이러스, 감기, 인플루엔자, 코로나 바이러스 등과 세균, 기관지염, 폐렴 등이 기침과 가래의 가장 흔한 원인입니다. 감염 초기에는 가래가 투명하거나 끈적거리고 세균성일 때는 황색 녹색 가래가 나오면서 고열이나 전신 쇠약감이 동반될 수 있습니다. 둘째, 알레르기와 비염입니다. 계절성 알레르기나 비염은 콧물과 함께 상기도 자극을 일으켜 만성 기침을 유발할 수 있습니다. 가래는 보통 맑고 점성이 낮습니다. 셋째, 만성 질환입니다. 천식은 발작적 기침과 쌕쌕거림을 유발하고 만성 기침과 끈적한 가래를 특징으로 합니다. 넷째, 위식도 역류 질환입니다. 위산이 식도로 역류하면서 기도를 자극해 기침을 유발할 수 있습니다. 특히 누웠을 때 기침이 심해지는 분들이 많습니다. 다섯째, 환경적 요인과 흡연, 직업적 유해물질 노출도 기침과 가래의 중요한 원인입니다. 여섯째, 약물 부작용입니다. 일부 약물, 특히 ACE 억제제는 마른 기침을 유발할 수 있습니다. 이제 증상으로 주의할 점을 정리해드립니다. 맑고 묽으면 바이러스성 또는 알레르기, 노란색 녹색이면 세균 감염 가능성, 혈액이 섞여 나오면 즉시 의료기관 방문 필요합니다. 발열, 호흡곤란, 흉통 동반, 폐렴 등 중증 질환 의심 소견이므로 신속한 진료가 필요합니다. 기침이 3주 이상 지속, 만성 기침으로 분류되며 원인 규명을 위해 검사가 필요합니다. 야간 악화나 쌕쌕거림, 천식 가능성, 전문의 진료 권장. 체중 감소, 야간 발한, 오랜 기침, 결핵 같은 특정 감염 질환 의심 가능성. 예방법, 일상에서 실천하기 쉬운 핵심 원칙입니다. 손 씻기와 마스크 착용, 특히 감기 독감 시즌과 실내 밀폐 공간에서 중요합니다. 실내 공기질 관리, 주기적 환기, 가습기 사용 시 청결 유지로 건조한 공기로 인한 기도 자극을 줄입니다. 적정 실내 습도는 40에서 60% 권장. 금연, 흡연은 기도 점막을 손상시키고 만성 가래 기침을 악화시킵니다. 주변 간접 흡연도 위험합니다. 알레르기 유발 요인 회피, 진먼지 진드기, 반려동물, 털꽃가루 등 유발 요인을 줄이면 만성 기침 감소에 도움이 됩니다. 수면 식사 습관, 식후 바로 눕지 않기, 규칙적 수면으로 면역력 유지. 체중 관리와 규칙적 운동, 체중 조절은 호흡기 부담 경감, 규칙적 유산소 호흡 운동은 폐 기능 유지에 도움이 됩니다. 예방접종, 인플루엔자 폐렴구균 등 권고 접종은 호흡기 감염 위험을 낮춥니다. 이제 식생활 관점에서 기침과 가래 완화에 도움되는 식재료와 섭취법을 알려드릴게요. 핵심은 항염, 점액 완화, 면역 강화, 점액 배출을 돕는 재료입니다. 수분과 따뜻한 음료. 충분한 수분 섭취는 가래를 묽게 만들어 배출을 용이하게 합니다. 따뜻한 물이나 허브티는 기도 점막을 진정시키고 가래 완화에 도움이 됩니다. 카페인 과다 섭취는 이뇨작용으로 탈수를 초래할 수 있으니 조절하세요. 꿀과 레몬. 꿀은 천연 점막 보호 작용과 진정 효과가 있어 마른 기침이나 목의 자극 완화에 유용합니다. 레몬의 비타민C는 면역 지지에 도움됩니다. 생강과 마늘. 생강의 진저롤과 마늘의 유황화합물은 항염 항균 효과가 있어 감염성 기침 완화에 도움됩니다. 복용법, 생강차로 마시거나 요리에 생강마늘을 자주 활용하세요. 단, 위장 민감자나 출혈성 질환약 복용자는 의사와 상담하세요. 매운 향신채 소량. 캡사이신과 피페린 성분은 기도의 점액 분비를 촉진해 가래 배출을 돕기도 합니다. 다만 위장이 민감한 경우 소량만 권장합니다. 베리류와 감귤류, 비타민C 풍부 식품. 항산화와 면역 강화에 유리해 감염 후 회복을 돕습니다. 오렌지, 유자, 딸기, 블루베리 등을 균형 있게 섭취하세요. 오메가3 풍부 식품. 오메가3 지방산은 전신 염증을 낮추는 데 도움되며 만성기도 염증 완화에 기여할 수 있습니다. 주 2회 등푸른 생선 섭취 권장. 유제품 섭취에 대한 주의.
일부 사람들은 유제품 섭취 후 가래가 많아지는 느낌을 겪습니다. 개인차가 크니 본인 반응을 관찰하고 필요시 섭취량을 조절하세요. 채소, 통곡물, 콩류, 식이섬유와 항산화원. 장기적인 면역력과 염증 관리에 기여합니다. 신선한 채소와 통곡물을 꾸준히 섭취해 전신 건강을 유지하세요. 발효식품, 요구르트, 김치. 장내 미생물 균형은 면역 조절에 중요한 역할을 합니다. 과도한 염분 제품은 피하고 균형 있게 섭취하세요. 따뜻한 수분을 자주 섭취해 가래를 묽게 만드세요. 꿀차 한 컵은 기침 완화에 도움이 됩니다. 생강을 얇게 썰어 차로 마시거나 요리에 활용하세요. 등푸른 생선을 주 2회 이상 섭취하고 튀김, 기름진 음식은 줄이세요. 아침 공복에 상큼한 과일로 비타민C를 보충하세요. 집안 공기 건조 시 가습기로 적정 습도 유지, 먼지 제거와 침구를 자주 세탁하세요. 언제 병원을 가야 할까요? 긴급 징후와 검진 권고입니다. 숨이 차고 호흡 곤란이 심할 때, 흉통이 있을 때 즉시 응급실 방문하세요. 고열, 혈담, 의식 저하가 있으면 즉시 진료가 필요합니다. 기침이 3주 이상 지속되거나 체중 감소, 야간 발한, 장기적 피로가 동반되면 결핵, 기타 만성 감염을 의심하고 검진을 받으세요. 만성 기침의 경우 이비인후과, 호흡기내과, 소화기내과 등 전문과 상담이 필요합니다. 기침과 가래는 우리 몸의 경고 신호입니다. 증상이 심하거나 오래가면 전문의 진료를 받으세요. 구독하시면 매일 한 가지씩 실용적인 건강 지식이 쌓입니다. 감사합니다.